নমস্কার গিরিগিথানি। আজি ইয়ামপারা হারৌপা খবর পেইতাঙাই। উতার লগে মি সমাজ দশ গিরিগিথানিরাং মোর ব্যক্তিগত মতামত খানি প্রকাশ করানি মনাসু। ওহানে এ ভিডিও হাব্বি সমাজর আমার যেগো যেগো সমাজ নিংপা গিরিগিথানি আমার জগতে অচ্ছিল আসি, হাব্বিরাং ভিডিও ফৌগা বারো ফৌ করে দিও, লগে শেয়ার করি। গিরিগিথানি, অদ্য আমার যে জগবন্ধু যে ফিরাগাঙর আমার রথর মিলন এহান ইয়ামপারা ভাইরাল অইল, মানে প্রচারহান জবর হবা ইয়া অইল। হানতে মি এহানর হাদিত আশা করুরি এ ভিডিও হাবির আতে ফৌইতইয়া। ওহানর কা বুলিয়া মি যেমন আমার নাই এবেরাহান, মোর মালক ট্রেনিং হোল্ডারগো, তেই মোরাঙে সিলকরেছিলিহান, মানে আমার ইমান নার্সর কাম করেছিলি, যে তারে মাততারা দাত্রী। যেমন নৌকালপি আমার ঠারলো। হানতে এরে নৌকালপিহান আমার ইমাই করিয়া, তে হেইজি বাগানি, হেইজি বাগানিহান আমি ইয়ামপারা গুরুত্ব দেনা থক বারো দিয়ার। এহান আমি কুম্বাকা হারপা পারিয়ার হেইজি বাগানি নাই এবেরাহান। যেবাকা শৌ আগো জরম অইয়া যেমন কারণবশত ওগর 3 দিনকার হেইজি বাগানিহান নার। এহানে পরবর্তী গিয়া আমার তা লুহং দেনার, বিয়া দেনার সময়, যেমন বিয়াহান অরর বুলতেও ভাগের, অরর ভাগের, মানে ওইতই ওইতই বুলতেও ভাগের। উপেই হারপেয়ার যে নাই এবেরাহান বাকলে একদম প্রমাণ আহিত দেহা। দে উসারে উরে মাহি ইয়ৌহান, মানে মোর মালকে, মোর ইমা এবাকা এ দুনিয়াত নেই, ইমা দৌ অসে আজিলো প্রায় 4.5 বছর অইল। ইমা দৌ অনির আগে মোরাং সিলকরেছিলি। আর মোরে গতবার হারপেয়া পাথারকান্দি, সরি, ধর্মনগর উডা আসিলা, হানতে মি জানা নারেছিলু মোর ঘরর অসুবিধা। তে মি বাগাউরি এতা পারা হবা ইয়োহান ইয়ো না, কিন্তু আজি যেমন কাকি আগই, ওতে কাদারো হানতে কাকি আগই মোরে মাতিয়া, আমি ও কামহান আজি ফার্স্টে ইমার গুণহানলো ইমার সাকইয়া আজি মি ও কামহান করে দিয়াইলুতা। যেমন হেইজি বাগানির লগে যদি নাই এবেরাইলে, নাই এবেরাহান আমার তা প্রত্যেকতা বাগানি দরকার। এহান হাবিউ হারপাসিহান। নাইলে হারলো প্রতি পদে পদে আমার তা যেমন বাধাপ্রাপ্ত ইয়া। হুদ্দা খানি সমাজরাং ফৌকরানিকার আজিকার আমার দেখতাঙাই খানি পরে, মানে হারৌর আসরগত আমি আহিয়ার গিরিগিথানি করে দিত হেম্পার পরে। তে এবাকাও তে কত তত তবু মি হবা কামহান হানতে মি আগবাড়েছু। কিন্তু মোর ঘরবারা ঠিক হইয়া, ঠিক থইয়া মি আগবাড়েছু গিরিগিথানি। হানতে হাবিয়ে মোরে সাপোর্ট করি, সাপোর্ট করি মানে ভিডিও চেইতারা চানার পরে like comment, comment করো, বা লাইক করলে আর ইয়ান কিহান, ভিডিও তুমিও তো চারাই না, আমার এহান ফোকাস হোক, আমার এহান আরাকু মানে হারপাকা সরাব। তে অনুসারে যেমন লাইকহান দিলে, তি আগই দিলে আরাক পাঁচগরাং জিতে, ও পাঁচগই যদি দিতারা আরাক, ওগই আরাক পাঁচ পাঁচা 25 আর দেখতাঙাই খানি পরে, মানে হারৌর আসরগত আমি আহিয়ার গিরিগিথানি। ও তার হাদিত মি মাত্র হাবিরে, মানে হিসা করুরি, ভিডিও চানার লগে লগে লাইক লগে কমেন্ট করি, চেয়েও বেজাতে আমার যত আগে me video share করে আইলু, এতা চেয়েও বেজাতে কতি হবা হবা কমেন্ট করেছিতা। কিন্তু আমার টাইমে চানা হানতে চাচি হাইয়ান, কিন্তু কমেন্ট হান পেয়ার না করেছি। হানতে আমার জাতিগত যে আমার ঐক্যবদ্ধহান, ঐক্যবদ্ধ যেহান, এহান আমি মানুরাং ফোকাস করে না দিয়া। আমি তে পয়সাতে অজস্র খরচ করেছি হাইয়ান, অজস্র খরচ করেছি। কিন্তু আমারাং যে এর ভিডিও কিন্তু চলেছে, হাবিয়ে হবা করেছে, তারা লাইকও করেছি, কিন্তু কমেন্টর দিকে হানি আম কম আছে। তে লাইক করলে কিহান অর গিরিগিথানি মি মাতে, লাইক করলে যাতে আমি মনে ইয়াতা এতা পারা রূপা তা খরচ করেছি, তা হাবিয়ে হারপাকা, ওহানর কা বুলিয়া তে মিডিয়া ডাহেছি নাই। কিয়া বুলে প্রচারর কা বুলিয়া। তে আমার মোর এর হুকাং চ্যানেল হবো, হয়তো আমার মানু চ্যানেল আছে, ওতালাতে তানু ফাগি ফারাঙর চ্যানেল হংকরেছি, যেগই যেসারে এন্টারটেইনমেন্টর কাম করেছি। মোরও কিন্তু বিশেষ করে মি মোর সমাজ ওহান কিসারে সমাজর লগে মি সমাজবদ্ধ জিপাগো, মি সমাজর লগে থানা মনাউরি। ওহান থকে আমি সমাজর হাবি হবা শক্তি, হবা পৌ, শক্তি পৌ, কিসারে অইলে আমি আগপেই থানা, আগপেই আমি একতা ইয়া থানা, এতা কিতা মি হাবি তুলিয়া ধরি। নাইলে মি আপানে রথযাত্রা গিয়া আপানে মি বীরর হাদি থিনপানি কি দরকার পড়েছে গিরিগিথানি। হয়তো অনেকে ভাবে থাকে, এতা দিল হানতে তেই like comment pale, ওহান না হয় গিরিগিথানি। আমার কালচার ওতা কিসারে করলে আগপেই এমন চ্যানেল আগো আমার তা থানা লাগতই, যেপেইত আমার তা এহান বুললেও আমি ওহান সার্চ দিয়া পানা। যেমন আপকপা আমি কিয়া করিয়ার, ওহানও মোর চ্যানেলগত আছে। যেমন আমি দিবস কিয়া করিয়ার, তে দিবস তে মি না করছু, হয়তো পিতৃপক্ষ, পিতৃপক্ষ মহালয়ারিও, এতা কিতা মি হাব্বি শেয়ার করেছু। যেগো আমার সমাজর এবাকা উঠিয়া আইতারা প্রজন্ম, যেতা আমার বাহিরে আসি, ইমা বাবার লগে হয়তো ইন্দোনেশিয়াত আসি, আমেরিকাত আসি, আমার কালচারর লগে তার কোনো টাচ নেই। ওতা কিন্তু আমার, মোর এ চ্যানেলও যদি ইমা বাবাই মোর পুতকেগো সেং সেং অইয়া, সেং সেং আমার এ বিষ্ণুপ্রিয়া মণিপুরী সমাজর সেবক ভবিষ্যৎ বুললেতে এ চ্যানেলও কবিতা music world KMW চ্যানেলও সার্চ দিলে হয়তো আমার কৃষ্টি সংস্কৃতি, বিশেষ করে মোর কৃষ্টি সংস্কৃতিত আমি আমার ঠারলই করেছু তা। অনেক সময় চাছু মোরে পে বেঙ্গলি বা অন্য জাতির, মানে সাবস্ক্রাইবার যেতা মোরে ইয়ামপারা ফলো করতারা, ওতা হাবি বেজাতীয় অনার কারণে মি বাংলালো করেছু গিরিগিথানি। হানতে ওহান থকইয়া আমার ঠারহানও সবই হারপেইল। যদিও বাহিরে থাক, নিজর গর্বত, নিজর সমাজর এ কৃষ্টি সংস্কৃতি তা দেহে দেহে সৌগ নিশ্চয়ই কালচার করে পারতই, আমার জাতহান সম্বন্ধে তা খানিহান সচেতন অনা পারতই। এরে দিকে তা আমি খালকরে খালকরে মোর ইউটিউব চ্যানেল মোর ঘরর কামও তাও করিয়া, মোর তা 85 বছরর মোর হৌরিয়ক আগো আছে, কিন্তু ওগরও বেলেই আমি যাউরি, আয়া ঘরে গালি হুনরি, হুনিয়াও থাক। হয়তো এবাকা মি গালি হুনরি, ভবিষ্যতে তানু মোর, মি কিহানর কা করেছু, ওহান হারপেইতাই। গিরিগিথানি হুদা পয়সা বুলে নাওর। পয়সালো যে মোর সমাজ জিংতা নাওর, তে পয়সালো মি হারৌ পারতু, কিন্তু সমাজ মি জিংতা করে নারতু। ওহান থকইয়া মি সমাজর কা উঠা আইতারা শৌসুমারা চিন্তা করিয়া। হুদা উঠা আইতা কিতা মোর বংশর বংশানুক্রমে উঠে এ সমাজ এহানাত, এ ইমা জাতিহানাত জরম অইয়া, আমার তা কিতা, এতা আমার তা পুল্লা হারপেইক। ওরুহানর কা বুলিয়া মি এপেই হবা শক্তি, যেমন বার্থডে আমার তা নাও, কিন্তু যুগর লগে তাল মিলাইতে গেলেগা আমার তা ওহানও করানি লাগে। তে ওতা কিন্তু আমি এভয়েড করেও না গিয়ার, এমনও অপরলাঙ্গা হাবি লগে টাচে না থাইলে নার হানতে। যেমন ওতা আখেয়ান, ওতা মাটি ইম্পর্টেন্ট তা নাগো, তবু মোরে যখন ওতাই ভানা নুংশিপেয়া মোরে ডাহেসি, মি কোন কোন কামে মানে যাউরিগা ইয়ে করে, ওতা মানে শেয়ার করেছু, তানু মোর ফলোয়ার্স, হয়তো না করলে তানু দুঃখও পেইতারা। তে ওহানর কা বুলিয়া, তো হাবি লগে মি যাতে কল করিয়া থানা মনাউরি হানতে হাবি, উসারতাও যেমন হাদি শেয়ার করুরি। কিন্তু খুদ মোর ঘরর সৌগরতা কিন্তু মি বার্থডে ওহান, মোর সৌগ বুলতে মোর পুতক নাগই, মোর নাতিনগ, ওগরতাতে কিন্তু মি আজি পেয়াও শেয়ার নাও করেছু। তে কিন্তু আমার হলদি রসম কিতা, এতা মি এবাকা নাও পরিঙ্গা, কিন্তু এতা আমার তা নাগই। হান্তে গিরিগিথানি, হারৌপার হাদিত মি বেয়াপার কা বুলিয়া হব্বা টিপস আহান শেয়ার করুরি, যাতে মোর চ্যানেলগত একই দিন তানু লাগাতার চেইতারা ঔহানর কা তানুরে, মি দীর্ঘদিন মানে গাদায়া আছে সেনাপুল, আসলে ফাটেছে সেনাপুল হান্তে মি ইউজ না করুরি, কিন্তু এগো তো নাচার আছে, এতা সহজে ছুট অইতার না হয়। হান্তে বেরে হারপিক এগো মি ল্যাট্রিনে ইউজ না করুরি, এগো বিশেষ করে কলদারানি কা থসুগো, এগোলো সেই ম্যাজিকর ডেকি কাম করে, তা মি এরে আন তোমারে মন্ত্রহান, মাহি মন্ত্রহানর ডেকি দিয়া যাউরিয়া, হাব্বিরে বানানো শিপেয়া, যাতে বেয়াপা তাসারে কম সময়ে আগবারকা কামে দুমে মারামক কা বুলে। আরে একদম অনাচার আছিল ডাস্টবিনগো, এগো আজি পরিষ্কার করলু পে হঠাৎ খেলা নাই নে, হাদি আনতে মোর জাতর বেয়াপা তা হাবিয়ে মোর চ্যানেলে চেইতারাগো। হান্তে তানুরে মি হব্বা ইয়াহান দিম বুলিয়া, এহান মোর মুরগতা ইয়া দেহুয়াউরি। এতা মানে খানি পারা সময় লাগা দিয়া 5 মিনিট পারা আনি মে লাগা দিয়া থদে হারপিক খানিলো। যত মানে করা দাগখান, কালির দাগখান, ইয়া থাক, ছুট্ট আর কি। কালির দাগ হইলে চুঠা খানি ভরিয়া দাঁড়া পাররে। হান্তে সারে মোর চ্যানেলগো তারাকো যেমন ফুতিহান পুরান আছে, ওহান আর পিদানি না করতে, এহানর কিত্তাও নেই। আলুর বাকল, আলু সহ সিদ্ধ করিয়া, আলুর পানি উতা ফুতিহানা জিঙা দিয়া, সাবন খানিলো জিঙিয়া, তুমি আস্তা রাতি আন থদেবা, 3-4 ঘন্টা আন থদিয়া, পরে দইও, কিন্তু হিনেন সাবনলো দইও। দেখতারাই ফুতিহান সফট অইতই সেং করে, মানে পুরানা ইয়া বেলাসত ফুতিহান সেং করে পিত্তে আর কি। ওসারে হবা হবা টিপস মোর চ্যানেলগর মাঝে দেসু। আজিকারে হারৌপার মাঝে মি হাবিলোগো শেয়ার করিতা বারো। আরে সারে গাদা কল নেই হান্তে মি দেহা নালু, হান্তে এরে দেহারি। এগো মোর সবজি লাগাসু গো বাগা বালতিগো, হান্তে এগোতে ইসাং এতা, এতা সাবনলো দিলে তা করতে তা করতে জানহান জিতে, এতা যে জাগাত হারপিক খানি পারা দে নাই মুহূর্তর মাঝে এই অইয়া যারগা। হান্তে মিও আর খানি হুলস্থুল হতাওরে আজি মাতলু হান, ইয়ো, হেজি বাগাত যাউরিগা সময় আর হান্তে মে ভিডিও বারো মতা আহের কালিকার ভিতরে পোস্ট না করলে না রোহালো উরা দ্বারা মে যেতহান পারুরি মি এহান শেয়ার করুরি, এরে ভিতরে না লাগাসু নাই, হারপিক ওহানে উতা অনাচার আছে। বারো এরে সারে ড্রামর ভিতর কতি অনাচার ওতা, বারে সাইডে তাও, ওতাও চাই, মে খানি পারা দিলু, মুহূর্ত হানা জরক জরক করতা। হান্তে আমি বেয়াপা তা আমার ঘরর গিরক গই কতি হিনপিয়া রূপা পয়সা কামিয়া ঘরগো চালার। ওতার মাঝে আমি খানি এসারে কামিলারে দিয়ার ওতার না দিয়া। নিজে খানি হাদিতে সারে খুকাং কামুয়ানু নিজে করলে নিশ্চয়ই আমি মুঙে দ্বারা খানি কাকে ইয়াহান বেয়াপাই গিরক লোকে মানে হেল্প করে পারিয়ার। এহান আশা থইয়া আজিকার মোর ভিডিওগো মানে হাবি লগেই শেয়ার করলু। আশা করুরি হবা পেইতারাই। এসাদে আরাকউ হবা বাতিস মোর চ্যানেলত দেহে পারতারাই। হয়তো সার্চ করলে, তুমি হেডলাইন চেয়া চেয়া চ্যানেলর ভিতরে হমিয়া চা পাররাই। হানতে উসাদে ইয়ে তারকা, এবাকা হারৌ আমার জগবন্ধুর বাকিহানি। আশা করুরি গিরিগিথানি হবা পেইলাই, মি এসাদেই কাম করিয়া চলেছুতা। মানে উপস্থিত বুদ্ধিলো আমি কিসারে আগবাড়ানি, এবাকা আগেদে জনে দন বুলিয়া, মানু ইয়ামপারা মানে ঘরর পরিবারর ফ্যামিলি মেম্বার ইয়াম আছিলা, তবে আতে শৌ আগো দুগো ছোট পরিবার, সুখী পরিবার বুলিয়া। হানতে কিন্তু কামতে এবাকাই জিঙে আমারতা কাম ইয়াম। আগেকার মানু ঘর ঘর লেপলে মাহানর, সাপ্তা দিনর কথা ইলা। ইমে চাকামার কোঠা হতে ডেইলি লেপলাতা। আমার পাকার ঘর নাতে ডেইলি ডেইলি মুসানি লাগেতা গিরিগিথানি। হানতে উতার ভিতরে আমি কিসারে টেকনিক, কিসারে প্রসেসলো আমি আগবাড়ানি, হাবি লগু যুগহানর লগে আমি তাল মিলিয়া চলানি। তে গিরিগিথানি, এসারে মি আরাকউ হবা হবা টিপস চা পারতারাই। মি সবজি খেতি কিসারে করেছু, ওহানউ দে আছে, কিয়া বুলে ওরে বগলকে একটা আছে নাই। তানুতে তানুর উতা দই, তানতে হুদা আকতালো থাইলে নাও। মি কইতা হি কই, তানু আশা ন কইতারা, কবিতাদি, তি কিসারে এতা হাবি, মি যেমন সাহিত্যিক চর্চা, উসারে আসর কিতা উদ্যোক্তারা, বিভিন্ন অনুষ্ঠান মি তুলিয়া ধরেছু, চেইলে পেইতারা চ্যানেলগত গেলে। তো পেই তানু আগই মাতে হিলিতা, কবিতাদি কিসারে তি বারা ধরিতা, আখরুন দে হইস নে। তে উবাকা চেয়া মোর তো গেছগো লই আছিল, মি গেছগো নেইয়া কালি কিসারে বারা দেছু, ও কালি কিসারে একদম কম সময়ে করেছু, উসারে ভিডিও গিরিগিথানি মি দেছু। পারলে চ্যানেল ওতা করুম, হমেয়া গিয়া চেয়োগা, নিশ্চয় নুঙেই পেইতারাই আশা করুরি। হাবি হারৌ ইয়া থাই, সুস্থ ইয়া থাই, মোর চ্যানেললো জড়িত ইয়া থাই। ইয়ামপারা হারৌ অইলু, হাবিয়ে প্রায় সাবস্ক্রাইবার ইয়াম অইলা, নিশ্চয়ই ফলো করতারাই না, হুদালা জগবন্ধুর ইয়ে হালতে আমি আগ না বাড়তাঙাই, আমার সামাজিক দিক তো ঘরে বইয়া হারপেইক গিরিগিথানি। মি কিন্তু ও জাগা উতা দিয়া কত হিনপেয়া ভিডিও কালেক্ট করিয়া, সমাজর পরবর্তী বংশধরর কাই বুলিয়া মি যেমন চাবি মারে মারে সন্দুকগত থরিতা গিরিগিথানি। এতা হয়তো মি মরানি পরে সন্দুকগ কুঙ্গই আঙকরতাই কি জানে। এবাকাত্ত পারলে আঙকরেও আনিলে হয়তো আমার সমাজর যত কৃষ্টি ঘরে বইয়া হারপা পারতাঙাই। ধন্যবাদ।